చిన్నపిల్లలకి జలుబు, నిమ్ము చేసి గుర్గుర్లాడుతూ, ముక్కు పట్టేసి నైట్ పూట నిద్రపోకుండా ఏడుస్తూ ఉంటారు కదా! పాలు కూడా తాగరు. మనం ఎంత మెడిసిన్ ఏసినా కూడా ఈ పాతకాలంలో పెద్దవాళ్ళు పాటించే ఈ టిప్స్‌ని మీరు ఫాలో అయితే 2-3 డేస్‌లోనే మనకి బెస్ట్ రిజల్ట్స్ అనేవి మనం చూడొచ్చు. అవేంటి అనేది ఈ వీడియోలో చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని అందులో కొంచెం కొబ్బరి నూనె తీసుకుందాం. తర్వాత ముద్ద కర్పూరం కొంచెం చిటికెడు అంత ఏసి ఈ ఆయిల్‌ని వేడి చేద్దాం. తర్వాత గోరువెచ్చగా అయిన తర్వాత పిల్లలకి ఛాతీ భాగంలో, వీపు మీద, తర్వాత అరికాలల్లో, తర్వాత మెడ దగ్గర, ముక్కుకి పైన కొంచెంగా రాసి బాగా మర్దన చేసి గోరువెచ్చని నీళ్ళతోటి స్నానం చేపించాలి. ఇలా చేస్తే 2-3 రోజుల్లో పిల్లలకి చాలా రిలీఫ్ ఉండి నైట్ టైం బాగా నిద్రపోతారు. ఇప్పుడు మనం టిప్ నెంబర్ 2 చూద్దాం. బేబీస్‌కి బాత్ అయిపోయిన తర్వాత విక్స్ ఉంటది కదా! బేబీ విక్స్ దాన్ని ఛాతీ భాగంలో, వీపు మీద, ముక్కు దగ్గర రాసేసి మనము బొగ్గులుంటాయి కదా! దాన్ని వేడి చేసుకొని ఆ బొగ్గుల మీద బొగ్గులతోటి కాపడం పెట్టాలి. ఛాతీ మీద, వీపుకి, ఆ తలకి ఆయిల్ రాసుకొని తలకు కూడా కాపడం పెడితే ఇలా మార్నింగ్, నైట్ చేస్తే పిల్లలకి జలుబు అనేది చాలా తొందరగా తగ్గుద్ది. 2-3 డేస్‌లో ఖచ్చితంగా రిజల్ట్ ఉంటది. మా పాపకైతే మెడిసిన్ ద్వారా కన్నా ఈ టిప్స్ ఫాలో అవ్వడం ద్వారా చాలా తొందరగా అయితే జలుబు నుంచి రిలీఫ్ వచ్చింది. ఇవి పెద్దలు ఎప్పటినుంచో పాటిస్తున్నవే. మన జనరేషన్‌లో ఇవి ఆపేసామనమాట. ఈ 2 టిప్స్ వల్ల పిల్లలకి చాలా రిలీఫ్ వస్తుంది. మీరు కూడా ట్రై చేసి కామెంట్ చేయండి. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. మరొక మంచి వీడియోతో మీ ముందుకొస్తాను. అంటిల్ దెన్ బాయ్.